어제 메시지는 애굽이 큰 나라였는데 요셉 한 명이 애굽을 바꾸었습니다. 昨日のメッセージはエジプトはとても大きな国だったんですが、ヨセフ一人によって変えられたということを話しました。 사실상 70억 인구가 다 붙어도 복음을 이기지 못합니다. 実際70億の人口が飛びかかってきても福音には勝てません。 여러분이 그 언약을 붙잡으면 여러분 가지고 일본 살리고 교회 살릴 수 있습니다. 皆様がその契約を握りますと、皆様によって日本を生かし、また教会を生かすことができます。 단지 여러분에게 문제가 많고 할 수 없다고 생각될 겁니다. ただ問題というのは、私には問題が多い、私はできないというような思いがあるということです。 그걸 바꾸면 됩니다. その思いを変えていけばよいと思います。 그게 바로 축복입니다. それが祝福です。 거기서 찾아지게 되면 이제 그때부터는 계속 응답이 일어납니다. そこから発見していきますと、答えは連続的に起きていくと思います。 자, 오늘 우리 2강은 뭐냐? それじゃあ今日の2講義目は何でしょうか。 나와 지금 일본을 서밋으로 만드는 기회입니다. 私と日本をサミットにしていく機会が来ました。 자, 여러분에게 힘이 없죠. 皆様には力がないと思います。 요셉이라는 사람이 애굽에 들어갔는데 아무 힘이 없어요. ヨセフがエジプトに行きましたけれども、何の力もないものでした。そうです。 여러분 다 그렇게 생각할 겁니다. 皆様も自分のことをそう思っていらっしゃるかもしれません。 근데 그게 아닙니다. でも実は違います。 하나님이 구원받은 자에게 주신 놀라운 축복이 있습니다. 神様が救われた者に与えられた驚くべき祝福があります。 그게 뭔가 하니까 それは何かって言いますと、 영적 서밋으로 부르신 겁니다. 霊的サミットとして召されたということです。 물론 여러분은 뭐 대통령 시킬 수도 있습니다만은 총리를 시킬 수도 있는데 하나님은 여러분을 영적 서밋으로 부르셨어요. もちろん皆様を大統領にまたは総理にさせることもできますが、神様は皆様を霊的サミットにされたのです。 이걸 오늘부터 놓치지 않아야 됩니다. これを今日から逃さないようにお願いいたします。 영적 서밋으로 부르신 것을 믿어야 돼요. 霊的サミットとして召されたこれを信じることです。 자, 이 믿으면 굉장히 이 쉬운 곳에 있습니다. 信じるととても簡単なところに答えがあるんです。 여러분 누구든지 할 수 있는 가장 쉬운 곳에 있습니다. 誰でもできるとても簡単なところにこの答えがあるんです。 자, 예를 들어 보겠습니다. 例えばです。 요셉의 형들은 그 먹는 거, 입는 거, 사람에게 좋게 얘기 듣는 거 그거밖에 몰랐어요. ヨセフの兄たちは例えば着ること、食べるもの、そして人からいいことばっかりを聞くこと、そういうことにしか興味がありませんでした。 요셉은 그거 아니었습니다. でもヨセフは違いませんでした。 뭡니까? 何でしょうか。 세계복음화였어요. 世界福音化が興味。 어느 정도 꿈을 꿀 만큼 세계복음화가 생각해봐. 自分の夢に契約が現れるほどに世界福音化が自分の夢でした。 자, 그때부터 응답 계속 오는 겁니다. 영적 서밋이 딱 돼요. その時から答えが連続的に来ました。それが霊的サミットです。 그래서 여러분들이 굉장히 쉬운 겁니다. 영적 서밋의 언약을 먼저 붙잡고 믿으셔야 한다. これはとても簡単なことを、まず霊的サミットとして召されたということを信じることです。 여러분 아시다시피 보디발의 집을 갔습니다. ポティファルの家に今度行きました。 보디발은 군대 장관인가 높은 사람이잖아요. ポティファルというのは軍隊の将軍であるわけですから、長官ですから高い人です。 그런데 그 집안에는 많은 문제들이 일어나고 종들도 많이 있습니다. でも長官の家に行ってみると様々な問題があり、いろんなまた奴隷たちもいました。 이제 그 안에는 뭐 늘 뭐 술잔치하고 타락하고 그랬잖아요. もちろん中にいろんなお酒の宴会もあり、堕落した文化が家の中にあったわけです。 요셉에게는 너무 쉬운 것이었습니다. 영적 서밋이 딱 된 거예요. でもヨセフはその環境がとても簡単なところ、霊的サミットでしたから。 요셉 때문에 보디발의 집 밭에까지 복을 내렸다 ヨ 그랬잖아요. セフによってポティファルの畑まで豊かになったということです。 여러분이 이 사실을 믿으면 하나님의 구원받은 자가 있으면 첫 번째 약속이에요. 霊的サミットの事実を信じること、救われた一番先に思う信仰であります。 그러니까 많은 사람이 다른 걸 믿더라고. 이걸 믿으세요. 他の人は他のことを信じていますが、皆さんは霊的サミットだっていうことを信じてください。 아브라함을 부르시자마자 너를 당할 자 없이 ア 하겠다. ブラハムを召されてすぐにあなたに打ちはだかる者は誰もいないと言いました。 그래 이거 안 믿고 여러분 일어나는 많은 문제, 고통 이런 게 시달리면 손해를 보죠. でもこの霊的サミットのことを信じないで起きていることばっかりに皆様が気がいってしまいますと損します。 자,
보디발의 집에 밭에까지 복을 내리니까 보디발이 할 말이 없는 거예요. ポティファルの家まで祝福が及んだので、ポティファルはもう言うことありませんでした。 보디발이 어른은 맞지만 실제 지도자 역할 누가 했냐? 요셉이 한 거예요. ポティファルがその家の大人ではあったんですが、実際的な家の経理すべてはヨセフがやったのです。 이 축복 회복하시기 바랍니다. この祝福を皆様が 아직 していただきたいと 쉬운 思います。とても簡単なところにあります。 너무나 쉬운 것이 기도하면서 청소 열심히 한 거예요. とても簡単なことは掃除をしながらも祈っていたっていうことであります。 누구나 할 수 있는 겁니다. 誰もができることではありませんか。 그게 뭔 말입니까? それはどういう意味でしょうか。 영적 서밋의 축복이 여러분에게 와 있다 그 霊 말이에요. 的サミットの祝福はまさに皆さんのところに来ているっていうことです。 틀림없이 여러분 중에 어떤 사람 가면요, 막 원망하며 사귀어. 내가 왜 노예에서 이거 언제까지 해야 되느냐? 間違いなく奴隷の現場です。私がいつまでこんな奴隷をやらなくてはならないのかっていうことを。 형들이 왜 나를 이렇게 했냐? 兄たちはどうして私はここまで売ってしまったかっていうことを。 그러면 이제 막 두통도 생기고 막 심장병도 생기고 그러겠죠. そうすると頭痛もすれば心臓病も生まれればっていうことになると思います。 내가 어디로 도망가야 되겠냐? 私はどちらに逃げていきましょうか。 난 여기 있으면 못 산다. 私はもうここでは生きられない。 내가 이렇게 어떻게 살겠냐? こうやってどうやって人生生きれるんだ。 아니 내가 누군데 노예로 살겠냐? 一体私が誰だって言うから奴隷にまでなってしまったのか。 잃어버리면 요셉은 몇 년 안 가서 병들어서 죽어버려요. この状態のヨセフであるならば何年いかないうちに病気で死ぬと思います。 요셉은 서밋의 약속을 잡은 겁니다. ヨセフはサミットの祝福、約束を握りました。 바로 이겁니다. まさにこれです。 그러니까 요셉 집에 복이 임하니까 보디발의 집에 복이 임하니까 보디발이 인정을 하잖아요. そこでポティファルの家に祝福が望んだので、ポティファルが認めました。 오늘부터 노예 하지 마. あなたは今日から奴隷じゃありません。 이 집을 마음대로 하는 총무. あなたがこの家を全部自由にする総務になりなさい。 그러니까 말이에요. 집에 있는 그 타락된 여자가 그 보디발의 아내가 계속 요셉을 내는 유혹했잖아요. そしてポティファルの妻、堕落していましたけれども、いつまでもヨセフを誘惑しようとしました。 만약에 요셉이 유혹을 당했으면 어떻게 됐을까요? もしその場面で誘惑されてしまったらヨセフがどうなったでしょうか。 잘 먹고 잘 살았을 겁니다. おそらく生活は安定してよく食べよく生きたと思います。 그걸로 그냥 죽습니다. おそらくそれでもうおしまいだったでしょ 근데 요셉은 그거 거부하는 바람에 감옥 속 갔어요. う。しかしヨセフはそれを拒否したので刑務所にまで入れられたのです。 법은 증명이기 때문에 어쩔 수 없잖아요. 法っていうのは一つの認定であるわけですから、証明ですから、もう誰も避けられません。 요셉의 옷을 벗기니까 그걸 갖고 도망가야 되는데 그때 옷이 이런 옷이 아니에요. 이렇게. ポティファルの妻からこういう洋服を脱がされたので、自分の洋服を持って逃げればいいんですが、普通に着てるこういう洋服じゃなかったんです。 그냥 이게 통으로 된 거예요. 통. 一枚のこのようにもう布でなっているものですから、 그냥 위에 이렇게 걸면 그냥 통으로 된 그냥 일하기 좋고 이런 옷이었단 上 말이에요. からかぶされるそういう布で作られてるわけですから、 이 벗기는 게 간단하고 해서 一気にこう持ってこうかぶしたのを脱がしてしまいま 이 した。 여자가 이렇게 간단하게 벗겼다니까요. で、簡単に妻によって脱がされてしまったわけ 그렇게 です。 주워 입고 도망가야 되는데 너무 놀라서 나 두고 도망간 거예요. でそれは早くまた着て逃げればよかったんですが、そのままもう裸で逃げてしまいました。 그걸 증거물로 딱 나와요. でそのヨセフの洋服ですっていうことで、それを証拠物に 이 요셉이 나를 강간하려고 왔는데 내가 소리 지르니까 도망갔다. ヨセフにこうやって私は犯されそうになりましたが、私は声を上げたので彼は逃げましたっていうことに、 그냥 꼼짝 말고 감옥 갔어요. もうこれは証拠物があるわけですから刑務所入りです。 뭐 증거가 있는데 証拠があるっていうことです。 그것도 보디발의 장관 부인이 권력 있는 사람이 고발했다. ポティファルの妻であるわけですから、権力者の妻です。 자칫 잘못하면 우리는 낙심합니다. 私たちもこういう事件の前でひょっとしたら落胆してしまう時があると思います。 요셉은 처음 올 때부터 알았습니다. 하나님이 모든 믿는 자에게는 영적 서밋의 축복을 주셨다는 ヨ 사실. セフは最初から分かっていました。信じるすべてのものに霊的サミットの祝福が与えられたということを。 분명히 여러분에게 있습니다. 間違いなく皆様にもあります。 감옥 속 가서도 다른 거는 못해요. 나이도 위치도 영적 서밋이 돼요. 刑務所の中に入ってみると、自分のポジションも年齢も何も及ばない。だけれども霊的サミットにはなりました。 드디어 서밋 앞에 서게 됩니다. とうとうサミットの人たちの前に立つのです。 누굽니까? 바로 왕입니다. 바로 왕이 서밋입니다. パロが
がサミットですから、その王の前に立ちました。 왕 앞에 서서 답을 주는 영적 서밋이 됐다. パロの前に立ち、王の前に答えを提示する霊的サミットになりました。 꼭 기억해야 됩니다. 쉬운 겁니다. これを記憶してください。 아시겠죠? とても簡単なもの 여러분 です。 당장마치 교회 가면 교인들은 막 이상한 소리 많이 終 합니다. わった後、教会に戻る際からもいろんな言葉を話すと思います。 종합하면 맨날 육신적인 얘기를. 総合的にまとめると肉的なことですし、 맨날 남의 얘기. 他人の話ですし、 그런 것밖에 안 해요. 남의 얘기. 他人のこと、そういう話しかしません。 좀 심하면 남 욕하는 거. 例えばその他人の話がもっともっとエスカレートしても、 기분 나쁜 거. また気分が悪かった話、 오해받은 거. いろいろと誤解された話、 누가 뭐 어떻다 이런 誰 거. 々がこうでしたっていうこと、 싹 다 합쳐버리면요. 육신 얘기밖에 안 해요. 全部合わせると肉に過ぎないんです。 그때 여러분은 그 속에서요. 언약을 딱 잡는 겁니다. そこで皆さんは契約を 아시겠죠? 握ってください。 저는 그것만 했는데 응답받았어요. 私はそれだけをやったのに答えられました。 한 게 없어요. やったことは何一つありません。 정말입니다. 誠にそうです。 일본 땅 살려야 됩니다. 회복해야 됩니다. 日本を生かさなければならない、回復しなければなりません。 모든 일본의 전도자들, すべての日本の伝道者の皆様はです。 하나님이 주시는 영적 서밋의 언약을 잡아라. 神様から与えられる霊的サミットの契約を握ってください。 이거는 찾아내는 게 아닙니다. 하나님이 준비해 놨습니다. これは見つけるものじゃなく、神様が準備されたものです。 그래서 믿으라는 겁니다. だから信じるだけでいいんです。 아시겠죠? お分かりでしょうか。 자, 이 단어를 못 알아들으면 여러분 계속 헛발질 해야 돼요. 霊的サミットという言葉が分かりませんと、いろいろと無駄な歩みになってしまいます。 언제든지 명심해야 됩니다. いつでも肝に銘じることが重要 하나님이 です。 내 가는 곳에는 영적 서밋을 준비해 두셨다. 私が行く一歩一歩の歩みに霊的サミットが備えられたということ。 이걸 보고 신자라고 합니다. これらを指して信者と言います。 이걸 보고 제자라고 합니다. これらを指して弟子と言い 이걸 ます。 보고 전도자라고 합니다. これらを指して伝道者と言います。 단 しかし、 가보니까 없는 것처럼 보이니까요. 現場に行くといないように見えます。 그렇죠. いないように見える。 반드시 준비되어 있습니다. でも必ず備えられてあります。 아마나 여러분을 가만 보면요. 이게 요셉 정도 됐으면 어떻게 될까? 私が皆さんの方を見て、もしあの人がヨセフみたいになったらどうなるんだろうかっていうふうに思いました。 여러분처럼 요셉처럼 노예로 끌려갔다. 例えばヨセフみたいに奴隷に行ってしまいました。 어떻게 됐을까요? どういうふうにやると思いますか、 그날 皆さんは。 이 사람 저 사람 상상을 한번 해봅니다. で、想像しています。もしかしてあの人をヨセフに設定して 만약 いるのと 아키쿠가 か、 노예로 끌려갔다 もし 어떡할까? かしてアヒコは奴隷になってしまったらどうするんだろうか。 그런 생각을 해봐요. 考えてみました。 아키쿠는 잘 견딜 것 같아요. よく耐えるかもしれない彼女はっていうふうに思ったりしました。 그래서 막 빨리 애국말 배워 통역하겠죠. おそらくエジプト語をこうやって勉強して通訳してたかもしれませんけれども、 예, 밥은 잘 먹고 살 거야. 食事はよく食べて多分問題ないかもしれないっていうふうに。 근데 막 심심하면 막 교회에서 막 불평불만하고 막 이런 사람들은 그런 일 당했다 어떻게 되겠죠? 例えば教会内で不満不平いつもつぶやく人いるのではありませんか。 아마 크게 낙심할 겁니다. そういう人たちが奴隷になったら大きな落胆をすると思います。 여러분 크게 낙심되지면 제일 먼저 오는 병이 심장병 아니면 심장에 막 큰 충격이 올 겁니다. 大きな落胆というのは大きなショックが心臓に来るわけですから、心臓病に。 그게 다 감옥수까지 갔다. それプラス監獄にまで入ります。 뭐라고 합니까? 나는 완전히 망했다 이러겠죠. 私はもうこれで滅びたっていうふうに。 아닙니다. 違います。 거기에 영적 서밋이 준비되어 있었어요. 実はそこにも霊的サミットが備えられてあるっていうことです。 명심하세요. 絶対覚えることです。 오늘부터 연습해 보라니까요. 今日から練習してみてください。 어려움이 왔을 때 그 어려움 누리지 말고 영적 서밋을 누리라니까요. 問題、苦しみが来たとき、苦しみじゃなく霊的サミットの状態を設定して味わってみてください。 어떤 여학생이 제가 성경 가르치는데 여학생이 보고 얘기했어요. 私が聖書の学び会をするとき、ある女子学生に話しました。 너는 어떻게 해서 낮에 일을 하고 밤에는 학교 가요? あなたは昼間は会社行って夜夜間の勉強されて 그래 い 얘가 た。 만나기 힘이 드는 거예요. やっぱり会うのが大変でした。 그러면 이제 토요일 날이나 주일밖에 못 만나요. 土曜日か日曜日しか会えません。 근데 항상 내가 지나가다 보면 교회에 있어요. でもいつもその彼女は教会の中にいたんです。 아니 이제 학교 가서 늦은 집에 안 가고 교회에 있냐니까 그냥 뭐 있는다 하더라고요. で、こんな夜遅く家に帰らずにどちらにこうしてしたらもう教会にいますっていうことでした。 어느 날 제가 매일 그런다는 걸 알았어요. ある日私は毎日彼女がそうしてるなってことに気づきました。 그러니까 얘가 뭐 있다 싶어서 학생인데 그냥 물었습니다. で、学生さんでしたけれども何かあると思いますって尋ねてみました。 낮에는 어디 다녔게 회사 일하는 데는 昼間は会社で勤めてますっていうこと。 밤에는 어느 고등학교. 夜はどちらの定時制の高校に通っています。
피곤한데 집에 안 가고 있냐고 그래서. でこうやって疲れてるのに家に帰らずにって聞いたら 아빠 엄마가 매일같이 술 먹고 싸운대요. お父さんお母さんがいつもお酒そしてそれで絡んで喧嘩をしている 그래서 어쩌기로 했냐. だからじゃあどうするのって聞いたら 아빠 엄마한테 얘기했대요. お父さんお母さんにお話をしましたっていうことを 아빠 엄마가 술 안 먹고 싸우지 않을 때까지 나는 교회에서 기도하겠다 이랬대요. お父さんとお母さんがお酒を飲まないで喧嘩をしない時が来るまで私は教会に行って祈りますと伝えたそうです 그래서 궁금하게 생각하지 말고 내게 연락할 일 있으면 교회 오면 있다. 그렇게 매일 교회. 両親に自分彼女がいなくなったというのを思わずにいつも私は教会にいるからっていうことでそう伝えて教会で祈ってました 나 그때 깜짝 여학생이요. 그 힘든 일이에요. 그렇죠. で女子学生が高校生で大変なことなのに驚きました 아니 편안하게 자야 내일 일할 거 아닙니까? ゆっくり寝てこそ次の朝会 그래도 社に行ける 공부도 は 할 거 ずで 아니에요. 勉強もできるはずです 이래가지고 작정을 해가지고 몇십 일을 기도를 한 거예요. で決心して何十日っていうふうに決めて祈りました 어떻게 됐겠습니까 나중에? 結果はどうなったと思いますか 그 집안 싹 다 구원받았어요. その家全体がみんな救われたのです 본 얘기는 미안합니다만은 제게 훈련받은 학생이었는데 지금 현재 임마누엘 교회 권사예요. で本人には申し訳ないんですが私の下でこう弟子として勉強されましたけれども今今の教会の監視さんです 남편은 장로고 で旦那様は長老です 내가 우리 교회 오라 소리 한 적 없는데 와 있더라고요. 私の教会に来なさいと一度も言ったことありませんがいつの間にか来ていました 그 조그마한 소녀 아이가 말이요. 이 영적 선미 축복을 누린 거예요. 小さな少女その高校生がこの霊的サミットの祝福を味わっていました 절대 걱정하지 마라. 구원받은 사람에게 주시는 바로 주시는 축복이 영적 선미입니다. 絶対心配しなくて結構です救われてすぐに与えられるのが霊的サミットです 제자를 부르시자마자 너희는 세상의 빛이다. 弟子を近寄せてはすぐに言われましたあなた方は世の光です 위기 당했을 때도 일어나 빛을 발해라. 危機があった時にも起きて光を放てと言いました 이미 여호와의 빛이 네 위에 임하여 있다라고 했어요. すでに主の光があなたの上に輝いているから 이게 구원입니다. これが救いです 그럼 여러분 잘못 보면요. 축복이 오는 걸 전부 아니라고 생각해요. 여러분 문제가 막 오잖아요. 그럼 전부 축복이에요. ひょっ 그거는. とすると問題を全部問題視しますが全てが祝福です 그래서 영적 서밋으로 가는 것은 너무 쉽다. 霊的サミットとして進むのはとても簡単であるっていうことであります 이유. じゃあその理由について話します 왜 그런 거 하니까 지금 귀신 들린 무속인 한 명이 사람들을 모아놓고 귀신 들리게 만들어 보여. で今悪霊に取り憑かれた人が人々を集めて一緒に悪霊が取り憑かるようなことをしています 그게 아주 고급스럽게. しかもやり方はとても品のある高級なやり方です 이상하지. 또 귀신 들린 사람이 10몇 명 모여가지고 또 그 운동을 시작했어요. 悪霊に取り憑かれたシャーマンの人たち11人ぐらい集まりましてまた同じようなことをやり出しました 이 사람들이 세계를 장악했습니다. その人たちが結局世界を制覇していくようになりました 3단체입니다. これが3団体です 이 지금 그 뉴에이지 프리메이션 다 무속인들이 만든 거예요. 実はニューエイジの始まりそしてフリーメイソンの始まりもこのシャーマンの人たちによってできました 지금 나는 그 사람들 욕하려고 하는 거 아닙니다. 私はその人たちを悪く言っているものではありません 귀신 들린 사람도 능력을 받는데 우리는 성령의 사람 아닙니까? 悪霊に取り憑かれた人がそういう力を発揮しているのに私たちは聖霊があるのではありません 귀신 들린 사람이 능력 받아가 온 세계 영적 문제를 만들어내는데 하나님은 우리에게 믿는 자에게 약속의 선물을 성령 주시겠다고 약속하신 거예요. 悪霊に取り憑かれた者もそういうことをしていますが神は信じる者に約束された聖霊を注ぐと言われたのです 여러분에게 영적 축복이 와 있다는 사실이에요. 皆様には霊的な祝福が来ているっていうことです 특히 렘넌트 7명. 特にレムナント7人がそうでした 어떤 결과가 나옵니까? どのような結果をもたらしたのでしょうか 예? 어떤 결과가 나왔어요? どのような結果があったんでし 이게 ょ 이제 うか 우리 여러분들 영적 서밋 축복입니다. これは皆様が受ける霊的祝福の内容です 세상 서밋인 바로왕이 요셉 보고 한 얘기입니다. 世の王であって世のこのパロサミットがヨセフに言いました
여호와의 신에 이만큼 감동된 자를 본 적이 없다. 主の霊にこんなにも満たされているもの、感動されているものを見たことがない。 그 앞에 그 더 중요한 そ 거예요. の前にはこう言われたのです。 왕이 너무 감동돼가지고, 야, 어떻게 네가 이럴 수 있냐? 여호와의 신이 이만큼 감동된 사람 본 적이 없다. 王はとても感動して感激して、こんなに主の霊に満たされたものを感激、感動されたものを見たことがない。 전 신하들 보는데 이 사람을 총리로 만드는 게 어떻겠냐? すべての家臣たちが集まっている中で、このものを総理にするのはどう 아니 か。 뭐 왕이 말해도 누가 반대하겠어요? 王がそう言ったのに反対者はいません。 더 무서운 말을 했어요. もっと面白い、恐ろしい話をしました。 애굽의 모든 사람을 네 마음대로 해라. エジプトのすべての方々をあなたの自由にしなさい。 완전 실세 총리가 된 もう 거예요. このように権力者の横につくようになったわけです。 그 정도가 아닙니다. それだけではありません。 뒷말은 더 무슨 말이에요? その後の言葉はもっと恐ろしい言葉です。 내가 너보다 나은 것은 하나도 없다. 私が王としてあなたに勝るのは一つしかない。 내가 너보다 나은 것은 왕 자리에 앉았을 뿐이다. 私があなたより勝るのは一つ。それはこの王座についていることだけだと言いました。 이렇게 되는 겁니다. このようになります。 이게 요셉에게 일어난 특별한 운동이 아니라니까요. 모든 믿는 자 여러분에게 와 있는 축복. これはヨセフに起きた特別なことではなく、信じる者にこれは来ています。 어제 강의대로 어느 날 내가 복음의 비밀을 알고 그 다음 알은 게 뭔가 이거라니까요. 昨日のようにある日福音を分かって、次に分かったのが霊的サミットです。 그래. 영적 서밋 축복을 주지 않았냐. そう、私には霊的サミットの祝福が来ている。 난 이걸 어릴 때 전도사 때 깨달았는데 내가 어떻게 장로님들을 가르칠 수 있냐. 私は伝道師の時にこれを悟ったけれども、もっと幼い時、長老を私の立場で教えることはでき 내가 ない。 나이도 어린데 어떻게 어른들을 가르칠 수 있냐. 私はこんなにもまだ若いのに大人の長老たちに教えることはできない。 그 생각을 왜 했나니까 너무 훌륭한 분들이 많이 모인 교회를 갔어요. どうしてそういう思いがあったかと言いますと、その当時の教会は立派な方々が勢ぞろいしていました。 뭐 이분들이 뭐 학벌도 대단하고 직업도 대단해요. 너무 훌륭한 분들. 学歴がすごいわけですから、職業も皆すごくもう大数素晴らしい方でした。 그래 이분들을 어떻게 가르치지? だからそういう方々の間に私が何を教えることができるんでしょう 그렇게 か。 내가 가만히 들어보니까요. 이분들이 공통적으로 교역자를 무시해요. で、よく見ると共通的に 딱 보니까 教育者たちを無視しているような傾向があったのです。 똑똑하니까요. 똑똑한 말을 많이 해요. 교회가 막 시험 들고요. 賢いわけですから、いろいろと教会には足りないものがあるから、そういうことをコメントするわけです。 그때 잡은 언약입니다. その時私は契約を握りました。 아, 내가 저 사람들보다 잘할 수 있는 거는 하나밖에 없다. 私ができることは一つしかない。 저분들을 위해 기도하는 거다. あの方々のために祈ることであるということです。 그리고 내가 특별히 할 수 있는 거 하나 있다. そして私は特別にできることが一つある。 내가 비록 가진 것도 없고 배경도 없지만은 최고의 기도의 사람은 될 수 있다. たとえ私がこの手に何一つないけれども、最高の祈りのものはなれる。 그래서 아예 24 하기로. そして霊的サミットを24時間やるようにしました。 처음에는 정식기도 뭐 산기들 하다가 산에 올 시간 없어. 24. 最初は帝国祈り、山に行っても祈ったりしましたが、山に登る時間が大変だからもう24時祈りだっていうことで、 처음에는 막 금식도 했습니다. 배고파 안 돼. 그냥 最初 24. 断食もやりましたけど、お腹すくのはもうこれももう意味ないということで24時祈りに、 진짜 이 축복을. 本当に24時間霊的サミットの祝福を。 그러니까 놀라웠게도 렘넌트 7명이 온 응답이 그대로 와요. なのでレムナント7人に来た答えがそのまんま来ました。 저도 깜짝 놀란 거 있죠. 私もびっくりするくらいに 하나님이 성취를 시키셔 나가는 거예요. 神様が成就されていったってことです。 정확하게 말하면 영적 서밋이 되라가 아니고 영적 서밋이다 이거예요. 正確に言えば霊的サミットになってくださいじゃなく、すでに霊的サミットですっていうことです。 렘넌트 속지 마세요. 絶対に騙されてはありません。 아니 왜 이렇게 나라가 살기 힘이 드냐. どうしてこの国は生きることは大変な国だ。 이때 나온 인물이 모세입니다. こういう時代に出てきたのがモーセです。 놓치지 말라니까요. 逃してはいけません。 모세가 애굽과 싸워 이길 수 없어요. モーセ自身はエジプトには勝てられないものでした。 그런데 しかし 애굽보다 뛰어날 수 있는 게 영적 서밋이었다 이 말이에요. エジプト以上になれるのは霊的サミットの状態です。 자, 우리는 교회가 왜 이렇지 이렇게 많이 이야기합니다. 私たちはよく教会はどうしてこうなのっていうふうに言います。 거기에 나온 인물이 사무엘 다윗입니다. しかしその状態で生まれたのは 그렇죠. サムエルとダビデです。 사무엘 다윗의 특징이 뭡니까? サムエルとダビデの特徴は
나이는 어린데 어른들이 모를 만큼 영적 서밋에 떡 들어가 버려. 年は幼いけれども大人がわからない霊的サミットの世界に入れたっていうことです。 그러면 어린 사무엘에게 와서 제사장이 물어야 돼요. 뭐냐, 뭔 꿈을 꿨냐, 뭔 소리를 들었냐 물어야 되잖아요. そうすると幼いこのサムエルに来て祭司長が来てこれはどうですかああですかっていうことを聞かなければなりませんでした。 이 어린 사무엘이 미래를 얘기했다니까요. 幼いサムエルがなんと未来についても語りま 우리 した。 렘넌트들이 진짜 영적 서밋 축복이 와 있기 때문에 이 렘넌트 조금만 기도해 버리면요 놀라운 응답을. なんとか霊的サミットの祝福がすでに来ていますからちょっと祈るだけで驚くべき祝福が出てきます。 워낙 여러분 세상 것만 많이 들었기 때문에 각인이 그래 돼 있거든요. 전혀 상관없습니다. 영적 서밋의 축복을 찾아라. あまりにも予的なことがたくさんインプットされてますけれども霊的な祝福霊的サミットの祝福を味わってください。 알아들었죠? それはもうすでにお分かりだと思います。 한 명만 더 얘기할게요. もう一人だけお話ししたいと思います。 모든 교역자들이 좋아하는 베델, すべての教営者が好きなペテル 모든 교역자가 싸우고 뺏어 먹으려고 하는 여리고, すべての教営者が戦って奪おうとするエリコ 자녀들에까지 물려주려고 싸우는 길갈, そして自分の子供には後継ぎさせようとするギルガル 그거 필요 없다. それはいらないということです。 이걸 달라는 거예요. みんな霊的サミットの祝福を与えてください。 나에게 갑절의 영감을 주옵소서. 私に霊の2倍の祝福を与えてくだ 나에게 さい。 두 몫의 영감을 주옵소서. 私に霊の2倍の祝福、霊的祝福を与えてください。 속이 시원해진 엘리야 선생님이 어려운 일을 네가 구하는구나. 心が爽快になったエリアは、預言者はあなたは私にとても難しいことを要求する。 방법 가르쳐줍니다. そしてそれを得るための方法も伝えます。 끝까지 따라오라. 最後までついてきなさい。 그래 요단을 건너서 끝까지 따라가자. そしてヨルダンを渡り最後までついていきます。 그때 엘리야의 두루마리를 던져줍니다. その時にエリアが持っていた巻いていたものを投げてあげます。 그 두루마리 그 위에 옷은 신분을 상징하는 거예요. その上の街灯、それは身分を指しています。 그날 이후로 엘리사에게 어마어마한 능력이 나타나기 시작해요. その日以来エリシャに驚くべき力が生まれてきました。 그래서 만든 운동이 도단성 운동. それから生まれたのがドタンの町運動です。お 아시겠죠? 分かりでしょうか？ 저는 여러분에게 이런 얘기를 확실히 할 수 있어요. 私は皆様にこういうお話を確実に伝えることができます。 왜냐하면은 저는 공부할 때 많은 혜택을 못 받았어요. なぜなら私は自分が学生時代いろいろな恵みを受けることはできませんでした。 입장이 그랬어요. 立場的にそうでした。 문화 혜택을 못 받았어요. 文化的なそういう恵まれた環境ではなかったのです。 저를 도와주는 사람 없었어요. 私についていろんなアドバイスは助けてくれる人いませんで 너무 した。 어려운데도 내가 가지고 있는 달란트를 하도록 해줄 수 있는 사람이 없었어요. すごく大変な環境の中で自分が持っているタラントも発揮できるようなそういうアドバイスを受けられる人も横にいませんでした。 그러나 사실상 너무 어려워서 어릴 때 무너지가 타락됐어요. だからとても大変である意味もう堕落しました。崩れました。 그러다가 내가 복음을 알은 겁니다. そんな過程を経て私は福音に出会ったの 복음 です。 알고 나니까 복음 안에는 어마어마한 게 있다는 걸 알았어요. 福音を知って福音の中にはものすごい霊的サミットがあるんだなということに気づきました。 이때부터요. 요것만 잡았는데 응답이 진짜 계속 왔어요. 霊的サミットだけを握ったのに本当にこの簡単なところにあるっていうところから全ての祝福が来たのです。 그러니까요. 지금은 내가 이제 양복을 지금 제가 입었잖아요. 今こうやってスーツを着ていますけれども 제가 거지가 될 때 있거든요. 私がもう小じみたいになる時もあります。 그때가 언젠가 하니까 비서들하고 시간 날 때 자 바닷가에 낚시 갑니다. 낚시 가면 거의 거지처럼 있습니다. いつかと言いますと釣りしに行きますとこれはスーツでも何でもいろんな変なものを着て小じみたいなそういう格好をする時があります。 그런데 불신자가 나를 알아보더라는 거예요. でも未信者が私を見てあれって 어떻게 気 알아보느니까 づいたんです。 저 사람 뭐 있다고. いやあの人は何かある人ですよっていうふうに言われました。 우리 여러분 아시다시피 나는 양복 벗어버리면 이상하거든요. 좀 사람이. 想像してみてください。私はスーツを着まいで普通の格好してますとすごく変に見えま 그 す。 양복 입고 낚시하는 사람 아무도 없잖아요. だからといってスーツを着 뭐 て釣 이렇게 り 뭐 をするわけにはいきませ 낚시 보고 ん。 되는 걸치알이 있는데 그런 사람들을 보고 좀 쉽게 말하면 대단한 사람이라고 생각을 하더라고요. では外見がおかしいとやっぱそう見られるんですが私がどんな格好をしようとあの人は何かあるっていうふうに思われました。 그래서 얼굴에도 조금 나타나는가 보다. だから内心私はやっぱりこの顔にもそういうのが何か見えてるんだなっていうふうに 여러분 화장, 보톡스 다 중요하지만은 영적 서밋을 품으세요. 化粧品だとかですねいろんな管理も必要ですけれども霊的サミット必要だと思います。 자, 이제 알아들었으니까 많이 얘기할 시간 없고 はい、じゃあお分かりだと思いますので次本論に入ります。 이거 꼭 놓치지 말아야 됩니다. こちらを逃してはいけません。 자,
어떤 서밋이 남아있냐면요. それではどんなサミットっていうことが残ってるんでしょうか。 어떤 서밋이 남아있는 거 하니까 왕도 못 찾는 王も見つけることのできない、 왕을 능가하는 王を超える、 1세기를 움직이는 しかも1世紀を動かしていく 영적 서밋 응답받아요. 霊的サミットの祝福を得るようになります。 나는 그냥 이거 찾고 있었는데 霊的サミットの祝福を握っただけなのに、 왜 이렇게 합니까? この1世紀をこう動かせるほどの霊的サミットになる。 이렇게 해야만 일본 복음만이 つまり 나오거든요. この世紀を動かせるほどの力でこそ 왜 이렇게 日本の変化 합니까? が可能です。どうしてこのようにするでしょうか。 우리는 연약하니까. 私たちは弱いから霊 그렇죠 的サミットです。今そう。 사실 우리는 할 수 없으니까. 実際何もでき 그래서 ない私たち 하나님이 이 서밋을 준비해놔. だからこの1世紀を動かせるサミットとして備えられたってことです。 요셉이 왕 앞에 섰습니다. ヨセフは王の前に立ちました。 가르쳐줬어요. そして教えてあげました。 여러분 아시다시피 모세가 왕 앞에 갔습니다. モーセがまた王の前に立ちました。 놀라운 일이죠. 驚くべきことです。 다윗이 사무엘이 사울 왕 앞에 가서 가르쳐줬습니다. ダビデはこのサムエルの前に立ちました。 다윗이 사울 왕뿐만 아니라 골리앗에게 전 세계 왕에게 가르쳤습니다. ダビデはサウロ王だけではなく全世界の王の前に立って教えました。 다니엘이 세 왕 앞에 섰습니다. ダニエルは3人の王の前に立ちました。 똑같은 응답이에요. 同じような答えです。 바울이 가이사 앞에 서야겠다. パウロはカイザルの前に立ったわけです。 이런 말도 안 되는 엄청난 응답이 준비되어 있대. このような話にならないように思えますが、驚くべき祝福が備えられてあります。 이게 말이 안 되는 것처럼 보이지만요. 1세기짜리 응답이라야 세계복음화 가능해요. 話にならないというふうに思うかもしれませんが、1世紀を動かせるほどの答えでこそ世界福音化が可能です。 다시 말하면 하나님이 여러분에게 이 응답을 주어서 일본 복음화를 하시겠다는 거예요. もう一度言いますと、皆様にこの祝福を与えて日本福音化をさせるっていうことです。 여러분은 언약을 잡기만 하면 돼요. 皆さんは契約を握るっていうだけで結構です。 예, 잡았을 때 속지 아니어야 돼요. 握る時に騙されないことです。 너무 쉬운 곳에 있기. なぜならとても簡単なところに答えがあるわけですから。 마태복음 13장 11절 13절에 왜 그렇게 한다고 얘기했습니까? マタイの福音書13章11から13節にどうしてそういうふうにするって言われましたか。 왜 이렇게 고통을 주어서 깨닫게 합니까? どうして苦しみを与えてわざわざ悟るようにさせるんでしょうかっていうふうに言いました。 가짜들이 오지 못하도록. それは偽物が来ないようにさせる。 예수님이 그랬어요. そういうふうにイエス様は言われました。 비유를 든 것은 너희들이 알아듣게 하기 위해 들었다. 例え話をするときというのはあなた方を分からせるためだっていうふうに。 비유를 든 것은 알아들지 못할 알아들으면 안 되는 사람이 못 알아듣도록 하기 위해서 비유를 들었다. また例えを挙げる理由は悟ってはいけないから悟らせないために例え話で回してしまうのです。 하나님이 어쩔 때는 어려움을 축복을 말이요. 어려움이란 가면을 세워가지고 보낸다 이게. ある時には苦しみっていう仮面にかぶせられて祝福が来たりもします。 그 가면 벗으면 되는 가면 앞에 仮 놀래잖아요. 面をこうやって取ってしまえばいいのに仮面を見て驚いてしまう。 아니면 이 축복이 가면을 탁 어려운 가면서 오는데 거긴 놀래보니까 정신 차려보면 가고 없는데. 祝福の仮面、これは驚きの仮面ですから見てもう正気になった時にはもういなくなってしまっているわけですけれども。 자, 됩니다. では本論1番 이제 です。 보이기 시작할 겁니다. 見えてくるようになると思います。 이때부터 나와요. じゃあこの時から見えてくるもの、 오직이 보입니다. それがただっていう祝福です。ただ。 오직은 그리스도가 오직 아닙니까? このただしかし聖霊キリストだと言いました。そのキリスト、 이거는 이제 찾아야 됩니다. このキリストを見つけなければなりません。 어디서든지 오직을 찾으세요. いつどこでもこのただのキリストを見つけてくださ 왜 い。 그렇습니까? どうしてでしょうか。 왜 유대인이 그리스도를 몰랐습니까? なぜユダヤ人がキリストを分かりませんでしたか。 필요성을 몰랐기 때문에. キリストが必要だっていう必要性が分かりません。 그리스도가 절대 필요한데 몰랐기 キ 때문에. リストが絶対的なのに絶対性を分かりませんでした。 일본 땅에 그리스도 필요합니다. 日本にはキリストが必要です。 일본 땅에는 그리스도만 필요합니다. 日本にはキリストだけが必要です。 일본 땅에 우상이 제한되지 않도록 그리스도가 日 필요합니다. 本にこの偶像が災いになる前にキリストが必要です。 세계 1위를 달려가고 있는 정신병 많은 일본 그리스도로만 치유할 수 精 있습니다. 神的な病がトップだと言われているこの日本にはキリストだけが必要です。お 아시겠죠? 分かりでしょうか。 그러면은 여러분들이 매일의 오직을 찾아라. そのためには毎日のただを見つけてください。 이러다 보면
평생의 오직이 보입니다. そうしますと生涯のただっていうのが見えてきます。 자, 이것도 매일의 오직은 여러분이 제일 잘 아는 사람하고 얘기 들어봅시다. 例えば毎日のただは一番わかりやすい人を取り上げて話したいと思います。 다윗이 목동으로 있은 겁니다. ダビデは羊飼いをしていました。 그렇죠. 그래서 매일 오직을 찾은 거예요. 彼は毎日ただを見つけました。 목동을 그냥 한 게 아니고 하나님이 오직이기 때문에 오직의 축복을 매일 찾아낸 겁니다. 羊飼いをただやったのであれば神がただですから毎日毎日それを見つけてやりました。 양을 한 마리씩 잃어버려요. 羊というのは一匹こう当番していますと逃げていくようです。 양 한 마리 잃어버리지 で 않았다. も羊一匹をも逃さないっていう思いがありました。 어떻게 했는가 하니까 짐승들이 양을 물고 가잖아요. いろんな獣が来て羊をこう取ってしまうわけ 그래 です。 짐승하고 싸울 수가 없잖아요. でもその獣や動物と戦うことはできない。 그래서 다윗이 오직을 찾은 겁니다. そこでダビデはただっていうものを見つ 이 けました。 돌을 달아가지고 던지면 짐승 머리에 맞으면 짐승이 쓰러질 때 양을 찾아내는 거죠. この石を投げてその額に打たれた時に倒れるとこうまた羊を取り返してくるっていうこと。 그래가지고는 얼마나 연습을 했든지 이 사자가 물고 가면 사자의 머리에 급소를 알았다니까요. どれぐらい練習したかと言いますと溝がどこであるか分かったんです。獅子の溝がどこであるかを。 이 급소가 그만큼 중요해요. でそれが本当に重要なポイントになるわけです。 급소에 맞으면 쓰러지잖아요. でその溝に当たったので倒れました。 그때 입을 찢고 양을 뺏어간 その 거예요. 時に口をこう裂いてそして羊を取り返してきました。 어느 날 평생의 오직이 나타나기 시작. ある日一生のただっていうのが見つかりました。 골리앗을 꺾은 거. それはゴリアテを倒したっていう事件 그거 です。 가지고 それをもって 여러분이 그렇게도 힘들어하는 これをもって皆さんも大変だなって思っているところあると思いますが 성전 건축을 완전히 준비하는 다윗이 됐습니다. このただっていうのをもちまして神殿建築を完全に備えていくものになりました。 오직의 축복을 누리라. ただの祝福を味わうことです。 오늘도 오직을 찾으세요. 今日も皆さんのただを見つけてください。 여러분이 메시지 들 때도 그냥 앉아 있으면요. 진짜 아무 재미없습니다. 손해 일 수도 있습니다. メッセージを聞かれるときにもただこうやって座って聞きますと損するかもしれません。 이 지금 우리 전도운동의 흐름, 일본의 흐름, 오늘 이 메시지 우리 모임, 여러분 메시지 중요한 일을 다 찾으면서 적으면 진짜 응답 옵니다. こう座っているときに伝道運動の流れ、日本の流れ、そして重要なメッセージの流れ、今日のこのポイントのっていう部分をこう考えながら聞いていますと重要な答えを得ることができます。 중요한 것은 어떤 응답이 오는 거 하니까 어제는 하나님이 축복을 여러분이 어디 있냐를 알고 몰아갔다고 했습니다. で昨日は私はメッセージで皆様がどちらにいらっしゃることによって神がそちらに全ての祝福、力を注ぐって言われました。 여러분이 영적 서밋이 되면 그거 또 달라요. でも霊的サミットになりますとそれとはまたさら別なる答えです。 여러분이 달라고도 안 했는데 하나님이 준비된 곳으로 데리고 들어가는 겁니다. 求めてもないのに皆さんが備えられている状態ですから主が導いていきます。 유일성 기다리라. そして次に唯一性、これは 이게 이제 서밋 되는 길입니다. サミットになる道です。 여러분이 왕도 못하는 서밋을 하는 거예요. 皆様は王もできないサミットの役割をすることができます。 자, 오늘 여러분들이 영적 서밋이 축복이 와인 줄 알면 1세기를 움직이는 영적 서밋의 축복을 찾아내라. 霊的サミットの祝福が分かるならば1世紀を動かすことのできる霊的サミットを見つけることです。 자, 여러분 많은 지금 분들이 앉아 있습니다. こちらにはたくさんの方々がいらっしゃいます。 또 여기 우리 중위자분들도 계십니다. 住職者の方々もいらっしゃいます。 또 우리 상임위원 어른도 계십니다. 常任会の先生方もいらっしゃいま 또 す。 우리 영사님들 렘넌트도 そ 있습니다. してヤング産業人のレムナントの方々もいらっしゃいます。 하나님은 여러분에게 영적 서밋을 축복하시기 때문에 기다리고 있으면은 중요한 일이 벌어져요. 神様は皆様に霊的祝福とサミットの祝福を備えたので待てばできます。 한 명만 찾았어요. 一人だけを 렘넌트 7명 중에. レムナント7人のうちに一人だけを見つけてみてください。 자, 영적 서밋 축복을 찾아 누리고 있으니까 오직 누려서 하나님이 유일성의 응답이 오는 거예요. 霊的サミットの祝福を味わってただを味わっていますから待つと唯一の答えが来たっていうこと。 이걸 보고 하나님의 나라. この待つということが神の国が望まれるということです。 요때는 바쁘게 하면 안 돼요. 기다려야 돼요. この優勢は忙しくなっちゃいけません。待つっていうことです。待つ。
그래서 어저께 제가 얘기해서 목사님들에게 선진국 특징은요 빨리 하지 않습니다. 기다려야 되거든요. 昨日も僕先生方にお話ししたんですが、先進国の特徴は早くやらないでゆっくりゆっくりと言いました。 무조건 기다리는 게 아닙니다. 이걸 기다리는 しか 거예요. もただただ待つのではなく、この唯一で神の国を待つということです。 렘넌트 7명에게 아무도 할 수 없는 응답을 하나님이 딱 주신 거예요. 待つことによってレムナント7人に誰もできない答えを与えられたということです。 이번에는 메시지 놓치지 마시고 완전히 마음속에 넣어야 됩니다. 여러분에게 그 누구도 할 수 없는 응답을 렘넌트 7명에게 주었어요. 今回のメッセージは逃さずに握ってください。誰もできない祝福をレムナント7人に与えました。 히브리서 11장 사람들이 そしてヘブル11章の人々、 상상도 못했으나 못할 거라고 했어요. 想像もできなかったところなんですが、 초대교회 初代教会にこの祝福が 특히 望まれました。 로마 16장 特にローマ書16章の人たちに、 우리가 지금 일본 렘넌트들 많이 일어나고 있습니다. また日本にはたくさんのレムナントの方々も起こされています。 희망을 많이 걸고 있거든요. 지금 우리 일본 젊은 렘넌트들도 목회자가 지금 일어나고 있어요. で希望を持っています若い日本の先生方、そして日本のレムナントの方々が起こされています。 일본에 속지 말아요. 日本っていう国の일본 살려야 되니까. 騙されちゃいけないから日本を生かさなければなりませんから。 교인들에게 속지 마. 교인 살려야 되니까. 信徒たちに騙されないことです。教会を生かさ、信徒たちを生かすために。 부모님에게 속지 마요. 부모님 살려야 돼요. 親にも騙されないこと、親を生かさなければならないから。 하나님이 주신 가장 큰 힘, 영적 서밋을 누리라. 神から与えられた大きな祝福は霊的サミットの祝福を味わうことです。 그걸 누리면 드디어 1세기를 바꾸는 응답이 와요. それを味わいますと1世紀を取り替えるくらいの答えが来ます。 목사님들은 아실 겁니다. 지금 목사님들이 하고 계신 우리 다락방 전도운동이죠. 1세기를 바꾸는 운동이에요. 牧先生方もお分かりだと思います 못 が 막습니다. このタラッパ運動は1世紀を動かす霊的運動です。 교인 뺏긴다고 발악을 해가지고 막고 있는데 못 막을 겁니다. 誰もがこの信徒たちが奪われるというそういう恐れでいろいろと妨げますが、妨げることをしても邪魔はできないと思います。 제가 볼 때 참 불쌍합니다. 私が思うにそういう邪魔は本当にかわいそうなことだと思います 그 が、 먹고 살라고 몸부림치는 게 얼마나 불쌍한지 몰라. 불쌍해요. 自分のそういう選挙や牧会を生きるためにそうやっていることはかわいそうなことで止められません。とにかく 앞으로 이런 렘넌트들이 일어나서요. 여러분이 전달해주는 언약 잡고 일어서면 이거 못 말리는 皆 겁니다. 様が伝達した契約を若者が起きてそれをまた伝えていくとき、誰も止められない伝道運動になっていきます。 이걸 놓치지 마라. 일본이 지금 전 세계 살릴 준비를 해라. これを日本は全世界を生かす準備をしなければなりません。 그러니까 올 수밖에 없잖아요. なのでこの祝福が来るしかありません。 재창조입니다. そして再創造です。 여기는 도전하는 겁니다. 再創造は挑戦しなければならない部分です。 이거 안 하는 도전하면 안 돼. 이 도전하는 겁니다. この優位性を待っていないのに挑戦してはいけません。優位性が来たら挑戦すべきです。 꼭 기억해야 됩니다. 必ず記憶してください。 어떻게 도전합니까? じゃあどのように挑戦しますか？ 성경을 잘 보세요. 聖書をよくご覧ください。 아무도 할 수 없는 일입니다. 誰もできないことを 이게 도전하는 거예요. ここに挑戦するのです。 아무도 일본 보험만 못했어요. 誰も日本の福音化はできませんでした。 아직 1%도 안 되는데 지금 도전하게 되는 ま 거예요. だ 1% もなっていないので皆さん挑戦してください。 재창조는 성령의 역사입니다. 再創造は聖霊の働きを指しています。 누가 막습니까? 誰が 아무도 止 못 められる 막습니다. んでしょうか？誰も止められません。 아무도 갈 수 없는 곳. 誰も行けないところ。 바로 앞에 못 갑니다. 거기 간 거예요. パロの王の前には行けませんが、パロの前に立ったのです。 가이사 앞에 못 갑니다. 거기 간 겁니다. カイダルの前に行けません。しかし前に立ちました。 그것도 가서 정확한 복음을 し 얘기했어요. かも前に立って正確な福音を伝えました。 거기서 뭐 했습니까? そしてそこで何をしたんでしょうか？ 아무도 줄 수 없는 답을 주었어요. 誰も与えることのできない答えを与えました。 이게 재창조입니다. これが再創造です。 아무도 할 수 없는 일을 誰もできないことを、 아무도 갈 수 없는 곳을 誰も行けないところを、 아무도 줄 수 없는 답을 誰も与えられない答えを、 맞아요, 안 맞아요? そうだと思いません 준 か？ 겁니다, 지금요. これでできたのです。 그래서 여러분 지금 복음 못 듣고 죽어가는 사람 꽉 찼습니다. 福音を聞けずに死に行く人たちがたくさんいます。 제일 문제되는 게 뭐냐? 一番問題点は何かっていうことを、 전 세계나 복음 전해 보니까 교회 다니는 사람들 있잖아요.
世界中に行って福音を伝えているところを見てみますと、教会に通っている人を見ますと、 이 사람들이 문제예요. 教会に通っている人が問題です。 이 사람 우리처럼 복음 듣고는 처음 들었다는 거예요. 私たちが伝えたら初めて聞きましたっていう 이게 反応 누구 です。 책임입니까? 誰のせいなんでしょうか。 이게 이제 문제가 된 こ 겁니다. れが問題になりました。 처음 들었다고 해가지고 그 교회 안 가고 우리 얘기를 오는 거예요. 자기들 복음 처음 들었대. もともと既存の教会の人が私たちの福音を聞いて初めて聞きましたってことで、また私たちの教会に来てしまいますから問題になったのです。 지금 복음 못 듣고 죽은 사람 많습니다. 어떤 나라는 한 번만 전달하는데도 역사를 나요. 福音を聞けない国がたくさんあって、あるところは一度だけの福音で福音が起きたっていうところもあります。 꼭 기억해야 됩니다. 必ず記憶してください。 결론입니다. 結論です。 하나님은 여러분에게 서밋으로만 준 게 아닙니다. 神様は皆様にサミットだけを与えたわけじゃありません。 흑암과 사단을 이길 권세를 준 겁니다. 暗闇とサタンに打ち勝つ権威まで与えました。 엄청나죠? ものすごい祝福です。 권세를 준 거예요. 権威を授けられたわけです。 이건 쫓겨나면 또 옵니다. でもこのサタンは追い出したらまた来ます。 하나님은 여러분에게 권세만 줘서 쫓아내는 게 아닙니다. 権威を与えて追い出すだけじゃなく、今度は 사단이 너희 앞에 무릎 꿇게 될 あ 것이다. なた方の足でサタンを踏み砕くことができると言われました。 완전히 무릎 꿇어버려요. このように膝と書きま 이 したら、膝 세상 사람들이 모르는 이야기거든. 이 지금 일본 땅에 있는 흑암 세력이 무릎 꿇게 될 것이다. このように本当に土下座をする、踏み砕くことができます。暗闇の勢力を。 더 중요한 게 3번입니다. もっと重要な3番目のことがあります。 모든 흑암 세력을 결박시키게 될 것이다. すべての暗闇の勢力を縛り上がることができます。 요 죽진 않아요. 안 죽이대. 결박시키 놨다 지옥 보내거든요. サタンは死なない存在なので、このように縛り上げて地獄に行かせるわけです。 여러분 몇 명이 일어나 기도하는데 영적 서밋이 되어지면 일본 땅의 흑암 재앙을 결박시키게 될 것이다. 皆様が霊的サミットとなってこのように祈っていきますと、日本の暗闇の勢力を縛り上がることができます。 이게 바로 서밋이 누리는 축복이에요. これらはすべてサミットが味わう祝 아시겠죠? 福です。お分かりでしょうか。 아니 これ 믿으라니까요. を信じてください。 하나님이 너와 함께 계시 여러분 가면 도망가요. 皆様が共におられる、神様が共におられますから逃げていきます。皆さんが行くと。 이 도망가다 또 옵니다. でも逃げるけどこの霊的存在はまた来ます。 여러분이 진짜 말씀 운동하면 무릎 꿇어버려요. でも本当に御言葉運動をするとこのように踏み砕くことができま 근데 す。 그 정도가 で 아닙니다. もそれだけじゃありません。 결박시키버려요. 縛り上がってしまいます。 이 능력이 영적 섬이 되게 있는 거예요. この力は霊的サミットにある祝福です。 여러분이 일어나는 어떤 문제도 두려워하지 마세요. 皆様におけるどんな問題も恐れる必要はありません。 내가 잘못한 거인데 두려워하지 마세요. 私がいろいろとミスして失敗したことがあるけれど、でも失 하나님은 敗しなくて結構です。 하나님은 고쳐주시고 축복하시고 神様はその事柄も直してくださるし、余計祝福してくださいます。 실수한 것도 두려워하지 마세요. 失敗したことも心配する必要はありません。 깨닫게 해주시고 고쳐주시고 その失敗に対して悟らせ、また癒してくださいます。 또 내가 모르고 한 것도 있습니다. また私が知らず知らずやってしまったこ 하나님 とがあり 알게 ます。 해주시고 또 축복하시고 また知らない部分は悟らせてくださいます。 이런 구원의 하나님이십니다. なぜなら救いの神様であるからです。 그래서 이번 이 집회는 늘 그랬지만 이번 집회는 딱 붙잡았어야 됩니다. でいつもそうでしたけれども、今回のメッセージは必ず握ってください。 치유해야 됩니다. 癒さなければなりません。 여러분이 서밋으로 가야 됩니다. そして皆さんがサミットとしていかなければなりません。 오늘 오후에는 이제는 여정을 가야 되겠죠. で、今日午後は旅程を進まなければならないと思います。 아무리 내가 서밋이라도 길 잘못 가보면 안 되잖아요. どんなに私がサミットでも 그렇죠 道に迷ってしまったんではいけません 여정 。なので、旅程を。 내가 아무리 병 고치고 싶지만 잘못된 길로 가면 못 고치잖아요. 病気を治したいのに間違ったところに歩んでしまえば治せません。 이 세 강의가 일본 바꾸는 시작이 되기를 주 예수 이름으로 축복합니다. この3つの講義が日本を変える始まりとなりますように。 기도하겠습니다. 하나님 神様 감사드립니다. 感謝します。 오늘이 바로 그 날이 되게 해 今 주옵소서. 日がまさにその日となりますように。 우리의 것을 찾게 해 私 주옵소서. たちのものを見つけることができますように。 하나님이 예비해 놓으신 영적 서밋을 찾게 해 主が 주옵소서. 備えられた霊的サミットを発見しますように。 정말 1세기 응답받아 일본을 살리게 해 1 주옵소서. 世紀分の答えを受けて日本を生かすことができますように。 주님 주시는 엄청난 권세 회복하게 해 主 주옵소서. から与えられたものすごいこの権威を回復しますように。 예수 그리스도 이름으로 イエス・キ 기도하옵나이다. リストの皆によってお 아멘. 祈りします。アーメン。